조선 후기 남쪽 끝에 작은 고을 장터. 겨울바람이 매섭게 불어오는 날 장터 한켠에서 한 마리의 늙은 황소가 줄에 묶인 채 앉아 있었습니다. 이름은 백점이라 했습니다. 한때 싸움판에서 이름을 날리던 전설의 황소였지만 나이를 먹고 힘이 빠지자 주인에게 버려지듯 팔려나왔습니다. 백점이의 옆에는 쇳값이라도 건지시오라 적힌 누런 나무패가 걸려 있었고 사람들은 지나가며 비웃었습니다. 저놈이 옛날 싸움소 백점이라더라. 지금은 힘도 못 쓰는 패물이지. 눈빛만 살아있네. 그래도 저 눈으로 옛날엔 몇 놈을 들이받았다지. 백점이는 묵묵히 눈을 감은 채 그 말들을 들으며 숨을 내쉬었습니다. 싸움판의 북소리와 피비린내, 함성 속에서 울리던 소리들이 아직도 귓가에 맴돌았지만 그는 이제 싸움을 잊고 싶었습니다. 그때 장터 끝에서 누더기 옷을 입은 농부 하나가 다가왔습니다. 그의 이름은 춘복이었습니다. 초라한 행색이었지만 눈빛만은 따뜻했습니다. 춘복은 백점이 앞에 서서 한참을 바라보다가 조용히 말했습니다. 이놈, 아직 눈동자에 기운이 남았구나. 나는 힘이 모자란 사람이고 너는 버려진 짐승이니 서로 의지하며 살면 되겠구나. 주인이 코웃음 치며 말했습니다. 이놈은 밭도 못 가는 늙은 소요. 싸움판에서 물러난 지 오래요. 헐값이라도 받고 싶으면 가져가시구려. 춘복은 손바닥만 한 엽전 꾸러미를 꺼내 쥐어주었습니다. 그는 소의 목에 달린 낡은 밧줄을 잡으며 말했습니다. 이제 그만 싸움의 때는 잊자. 밭을 갈고 흙을 밟으며 새로 살아보자. 백점이는 천천히 고개를 들었습니다. 그 눈빛에는 이상한 슬픔과 묵직한 기운이 섞여 있었습니다. 사람들은 그 둘을 보며 비웃었습니다. 가난뱅이 농부가 늙은 싸움소를 데려가네. 둘 다 내일이면 쓰러지겠구먼. 하지만 춘복은 아무 대꾸도 하지 않았습니다. 그는 흙먼지 날리는 길을 걸으며 백점이의 등에 손을 얹었습니다. 넌 이제 내 벗이다. 이름은 그대로 백점이로 두마. 흰 점 하나라도 남았으니 아직 하늘이 널 버리지 않은 게야. 백점이는 낮게 울었습니다. 그 울음은 허공에 잠시 머물다 바람에 쓰러졌습니다. 그날 밤 춘복은 초라한 초가집 마당에 백점이를 묶어두고 집단을 내주었습니다. 소는 천천히 씹으며 달빛 아래에 서 있었습니다. 그의 커다란 그림자가 마당 한가운데 드리워졌습니다. 춘복은 지게에 기대 앉아 조용히 속삭였습니다. 사람이든 짐승이든 세상이 버려도 진짜 힘은 스스로 잊지 않는 법이지. 그 말에 백점이는 고개를 살짝 들더니 잠시 동안 하늘을 바라보는 듯 눈을 감고 숨을 고르게 내쉬었습니다. 마치 그 속에 아직 쓰지 않은 힘이 잠들어 있는 듯 했습니다. 그날 밤 마을 사람들은 창밖으로 들려오는 낮고 묵직한 소 울음을 들었습니다. 그 울음은 슬픔 같기도 하고 다짐 같기도 했습니다. 누군가는 말했습니다. 이상하네. 늙은 싸움소가 마치 무언가를 참는 듯한 울음이었어. 하지만 아무도 그 울음의 의미를 몰랐습니다. 그것은 오래전부터 싸움 대신 생명을 살리고자 했던 한 짐승의 조용한 결심이었습니다. 춘복이 백점이를 데려온 지 보름쯤이 지났습니다. 마을은 여전히 메말라 있었고 농마다 금이 가 있었습니다. 아이들의 입가에는 밥풀 대신 먼지가 묻었고 백성들은 하늘을 보며 한숨만 내쉬었습니다. 그런 가운데 유독 넉넉하게 사는 이가 한 사람 있었습니다. 바로 마을 이장 서돌이었습니다. 서돌은 늘 깨끗한 도포를 입고 말끔히 빗은 머리에 향을 피워댔습니다. 겉보기엔 점잖고 백성을 위하는 사람처럼 보였지만 사람들은 속으로 속삭였습니다. 이장은 관가에 붙은 사람이야.
세금 더 걷어서 절반은 자기 창고로 넣는다더라. 실제로 서돌의 집 뒤편에는 백성들에게 걷어들인 곡식이 자루째 쌓여 있었습니다. 서돌은 그 곡식을 밤마다 몰래 짐수레에 실어 관아로 보내며 뇌물을 바쳤습니다. 그 대가로 관아는 그의 탐욕을 눈감아 주었습니다. 그날도 서돌은 마을 사람들을 모아놓고 말했습니다. 가뭄이 심하니 곡식과 콩을 더 내라. 나라의 창고가 비면 우리 모두가 벌을 받는다. 백성들이 고개를 숙이자 그는 덧붙였습니다. 못 내면 논 한마지기씩은 내 앞으로 넘겨야 하오. 사람들은 울분을 삼켰습니다. 누구도 감히 대들지 못했습니다. 그때 멀찍이서 춘복이 백점이의 목줄을 쥔 채 그 광경을 보고 있었습니다. 백점이는 코로 짧게 숨을 내쉬며 서돌 쪽을 바라봤습니다. 춘복은 그 눈빛이 마치 사람의 분노처럼 느껴졌습니다. 그날 저녁 춘복은 백점이와 함께 밭으로 향했습니다. 땅은 굳어 있었고 쟁기날은 흙에 박히지 않았습니다. 춘복은 땀을 흘리며 쟁기를 밀었지만 땅은 꿈쩍도 하지 않았습니다. 그때 백점이가 낮게 울더니 천천히 몸을 낮추며 쟁기를 끌었습니다. 굳은 흙이 조금씩 갈라지고 마른 먼지가 흩날렸습니다. 춘복은 감탄하며 말했습니다. 그래, 넌 싸움을 잊었지만 힘은 잊지 않았구나. 백점이는 낮게 숨을 내쉬며 대답하듯 고개를 끄덕였습니다. 멀리서 서돌이 그 모습을 보고 있었습니다. 그의 눈에 탐욕과 불쾌함이 동시에 비쳤습니다. 저놈 백성들 사이에서 괜히 인심을 얻겠군. 늙은 소주제에 밭을 간다고? 서돌은 부하에게 속삭였습니다. 저 춘복을 주시해라. 그놈이 사람들을 선동하기 전에 손을 써야겠다. 며칠 뒤 서돌은 관가에 사람을 보내 거짓 보고를 올렸습니다. 춘복이라는 농부가 산 뒤에 석벽을 파헤치려 한다 합니다. 예전 왕의 산줄기를 건드리려 하니 영모의 뜻이 있는 듯 하옵니다. 관가에서는 아무런 확인도 없이 명을 내렸습니다. 필요하면 군조를 보내 그놈을 잡아들여라. 그 소식이 마을에 퍼지자 사람들은 불안해졌습니다. 이장님 눈 밖에 나면 목숨이 위험하다. 춘복도 이제 끝났지. 늙은 싸움소와 함께 미쳤다더라. 춘복은 이런 소문 속에서도 밭일을 멈추지 않았습니다. 그는 매일 새벽 백점이의 등에 손을 얹고 말했습니다. 세상은 우릴 무시해도 땅은 거짓말을 안 하지. 우리 둘이 밭을 일구면 언젠간 물이 날 거야. 백점이는 묵묵히 그의 곁에 서 있었습니다. 그러나 그 눈빛은 점점 더 깊어졌습니다. 마치 오래전 싸움판에서 상대를 노려보던 눈처럼 무언가를 기다리는 듯 했습니다. 그날 밤 서돌은 창문을 닫으며 하늘을 올려다보았습니다. 저놈을 가만두면 내 자리가 위태롭겠어. 가뭄 따위보다 무서운 건 백성의 희망이지. 서돌의 말끝에는 냉기가 흘렀습니다. 그리고 그날 이후 춘복과 백점이를 향한 불길한 그림자가 조용히 마을을 덮기 시작했습니다. 햇살이 바짝 내리쬐는 여름, 땅은 완전히 갈라졌습니다. 농마다 금이 벌어져 있고 들판에서는 흙먼지만 날렸습니다. 우물마저 바닥을 드러내자 사람들은 하늘을 올려다보며 기도했습니다. 춘복의 밭도 예외는 아니었습니다. 콩잎은 타들어가고 벼이삭은 허옇게 말라붙었습니다. 그는 매일 새벽 백점이와 함께 밭으로 나가 쇠스랑을 들고 땅을 뒤집었습니다. 땅이 숨이라도 쉬기를 바라며 흙을 뒤집었지만 나오는 건 바람뿐이었습니다. 그때 백점이가 멈춰서더니 코로 깊은 숨을 내쉬며 산 쪽을 바라봤습니다. 춘복이 그 방향을 따라 고개를 돌리자 멀리 푸른 산등성이 아래로 하얀 돌벽 하나가 눈에 들어왔습니다. 춘복은 그 벽을 한참 바라보다가
마을의 노인에게 다가갔습니다. 그 노인은 백발이 성성한 채로 대청마루에 앉아 있었습니다. 춘복이 조심스럽게 물었습니다. 어르신, 산 뒤에 있는 돌벽은 언제부터 있었습니까? 노인이 잠시 눈을 감았다가 대답했습니다. 허허, 옛날 이야기지. 그 석벽 뒤엔 샘이 있었단다. 하지만 옛날 임금이 그 물길을 막게 했다네. 물길이 흘러내리면 관가의 논이 말라버린다 해서 말이지. 그래서 그 샘은 돌로 봉해졌고 그 뒤론 아무도 그 벽을 건드리지 않았네. 춘복의 눈빛이 반짝였습니다. 그럼 그 안에 아직 물이 흐른단 말입니까? 노인은 고개를 끄덕였습니다. 그럴게야. 산은 죽지 않으니까. 하지만 함부로 파헤치면 이장이 난리 날게야. 춘복은 고개를 숙이며 중얼거렸습니다. 물길이 막혀서 우리가 이 모양인데 저 벽을 그대로 두는 게 옳은 일일까요? 그날 밤 춘복은 초가집 마당에 앉아 백점이의 옆구리를 쓰다듬었습니다. 백점이는 낮은 숨을 내쉬며 눈을 반쯤 감고 있었습니다. 춘복이 다짐하듯 말했습니다. 백점아, 넌 싸움판에서 이기려고 힘을 썼겠지만 이제는 사람을 살리기 위해 그 힘을 써야 할 때가 왔구나. 백점이는 천천히 고개를 돌려 춘복을 바라보았습니다. 그 눈빛은 마치 말을 알아듣는 듯 했습니다. 그리고는 땅을 2번 굵게 밟았습니다. 땅 속에서 먼지가 일어나며 작은 울림이 번져나갔습니다. 다음 날 춘복은 몰래 산길을 따라 올라가 석벽을 직접 마주했습니다. 가까이에서 보니 돌 사이사이에 이끼가 끼고 물기가 희미하게 스며 있었습니다. 그는 손바닥을 대보았습니다. 서늘한 기운이 느껴졌습니다. 춘복이 감탄하며 말했습니다. 물이 살아있구나. 그는 감탄하며 손을 움켜쥐었습니다. 그날 밤 서돌의 집 앞을 지나는 춘복의 모습이 누군가의 눈에 띄었습니다. 서돌의 신복이 이장을 찾아와 속삭였습니다. 이장님, 춘복이 그놈이 산으로 다닙니다. 돌벽 근처를 기웃거렸습니다. 서돌은 미간을 찌푸리며 말했습니다. 허, 그놈이 진짜 석벽을 건드릴 줄이야. 백성들이 물맛을 보면 나를 따르지 않겠지. 그 전에 그놈 손부터 묶어야겠군. 그날 이후 서돌은 사람들을 시켜 춘복의 움직임을 감시하게 했습니다. 하지만 춘복은 아랑곳하지 않았습니다. 그의 눈빛엔 오직 한 생각만이 남아 있었습니다. 저 벽을 열면 마을이 산다. 밤이 깊어질수록 백점이는 석벽 쪽을 향해 낮게 울었습니다. 그 울음은 흙과 바람을 흔들며 퍼져갔습니다. 마치 오래전 싸움판에서 울리던 북소리처럼 다시 한번 힘을 깨우는 울림이었습니다. 이튿날 새벽 안개가 골짜기를 감싸고 있었습니다. 산길은 축축하게 젖어 있었고 풀잎마다 이슬이 맺혀 있었습니다. 춘복은 아무 말 없이 백점이의 고삐를 잡고 천천히 산으로 올랐습니다. 백점이는 낮게 숨을 내쉬며 묵묵히 뒤를 따랐습니다. 석벽 앞에 도착하자 춘복과 백점이는 잠시 멈춰 섰습니다. 높고 매끈한 돌벽이 눈앞을 가득 채웠습니다. 벽면 곳곳에는 세월의 흔적처럼 이끼가 끼어 있었고 바위 틈 사이로는 희미한 물소리가 들려왔습니다. 춘복은 손을 뻗어 돌을 짚었습니다. 손끝이 차갑게 젖었습니다. 정말로 물이 흐르고 있구나. 그의 목소리는 떨렸습니다. 백점이는 코로 짧게 숨을 내쉬더니 마치 대답하듯 한 발을 앞으로 내딛었습니다. 춘복은 삽을 들고 흙을 파기 시작했습니다. 흙이 돌처럼 굳어 있었지만 그는 멈추지 않았습니다. 백점이도 곁에서 흙을 발로 밀어냈습니다. 시간이 흐르자 이마에서 땀이 비처럼 흘렀습니다. 팔과 다리는 저리고 손바닥에는 피가 배어 나왔습니다. 하지만 춘복은 중얼거렸습니다.
한 번만 더 파면 물이 날 거야. 그때 산길 아래에서 서돌의 목소리가 들려왔습니다. 거기 누구냐? 춘복은 놀라 삽을 멈췄습니다. 서돌은 포졸 둘을 데리고 나타났습니다. 그의 눈빛은 냉혹했습니다. 서돌이 비웃으며 말했습니다. 이놈 결국 돌벽을 파헤치는구나. 관가에서 명이 내려왔다. 왕의 산을 건드리면 영모죄다. 춘복이 당황한 얼굴로 대답했습니다. 이장님, 전 그저 물길을 찾으려 했을 뿐입니다. 가뭄에 아이들이 굶어 죽고 있지 않습니까? 서돌은 냉소하며 손짓했습니다. 백성이 굶든 말든 법이 먼저다. 내 놈 같은 미친 농부가 마을을 어지럽히면 다 죽는 거야. 춘복은 손에 든 삽을 내려놓으며 애써 참았습니다. 이장님, 이 벽 뒤엔 물이 있습니다. 산도 하늘도 우리를 돕고 있습니다. 지금 막으면 마을이 다 말라 죽습니다. 서돌이 코웃음을 쳤습니다. 하늘이 너 같은 놈을 돕는다고? 싸움소나 부려 밭이나 가는 주제에 큰 소리로구나. 그때 백점이가 낮게 울었습니다. 그 울음은 깊고 길었습니다. 포졸들이 놀라 뒷걸음질 쳤습니다. 서돌은 얼굴을 굳히며 말했습니다. 저 짐승도 미쳤구나. 내일 당장 관가에 보고하겠다. 춘복은 절박한 얼굴로 말했습니다. 이장님, 제발 병만은 막지 말아 주십시오. 이건 제 목숨이 걸린 일이 아닙니다. 마을의 일이옵니다. 하지만 서돌은 아무 대답도 하지 않았습니다. 그는 돌벽을 한번 훑어보더니 냉정히 말했습니다. 이 벽은 왕의 것이고 너희는 벌레 같은 백성일 뿐이다. 그 말을 남기고 서돌은 돌아섰습니다. 뒤돌아보던 순간 백점이의 눈빛과 마주쳤습니다. 늙은 싸움소의 눈은 조용했지만 그 속에는 감춰진 번개의 흔적이 스쳐갔습니다. 서돌은 찜찜한 기분을 감추지 못한 채 자리를 떠났습니다. 그날 밤 춘복은 초가집 마루에 앉아 백점이의 상처난 어깨를 어루만지며 속삭였습니다. 오늘은 못했지만 언젠가 저 벽은 우리가 열 거야. 백점이는 눈을 감고 낮게 숨을 내쉬었습니다. 달빛 아래서 그 거대한 몸이 그림자처럼 흔들렸습니다. 한참 뒤 춘복이 잠든 사이 백점이는 천천히 일어나 밖으로 걸어 나갔습니다. 그는 산길을 따라 다시 석벽 앞으로 향했습니다. 달빛이 벽을 비추고 있었고 그 빛 아래에서 백점이는 잠시 멈췄습니다. 그리고는 돌벽을 향해 고개를 숙이고 천천히 아주 조용히 벽에 코를 대고 숨을 내쉬었습니다. 그 숨결이 돌 사이로 스며들며 작은 물방울이 맺혔습니다. 그 순간 벽 너머에서 희미한 물소리가 아주 살짝 울려 퍼졌습니다. 며칠이 흘렀습니다. 가뭄은 더욱 심해졌고 논마다 갈라진 틈으로 작은 벌레조차 보이지 않았습니다. 아이들은 헛기침을 하며 마른 보리죽으로 연명했습니다. 그러나 서돌의 창고에는 여전히 곡식 자루가 쌓여 있었습니다. 그는 관가의 아정과 몰래 술을 나누며 속삭였습니다. 내가 이 마을에서 물길을 막아준 덕에 관의 논이 마르지 않았소. 대신 백성들 곡식을 조금 더 거뒀을 뿐이요. 아전이 웃으며 잔을 기울였습니다. 역시 이장 서돌답소. 가뭄 속에서도 부자는 따로 있다더니. 서돌은 잔을 비우며 고개를 끄덕였습니다. 백성은 물보다 무서운 게 희망이요. 희망을 품으면 말을 듣질 않지. 그놈 춘복이 같은 자가 마을을 흐트러뜨린다오. 그날 밤 서돌은 직접 붓을 들어 관청으로 올릴 장계를 썼습니다. 청송리의 농부 춘복이 영모를 꾀하고 있사옵니다. 산을 파헤쳐 왕의 땅을 훼손하고 백성들을 선동하여 물길을 바꾸려 하옵니다. 며칠 뒤 장계가 올라가자 관청에서는 즉시 군졸셋을 내려보냈습니다.
청송리 농부 춘복을 잡아들여 신문하라. 포졸들이 마을로 들어온 날 햇빛은 유난히 뜨겁고 공기는 잿빛처럼 무거웠습니다. 포졸들이 춘복의 초가집 앞에서 서돌에게 인사했습니다. 이장님, 여기 맞습니까? 서돌이 냉담하게 고개를 끄덕였습니다. 저놈이 바로 영모의 괴수요. 춘복은 마당에서 백점이의 상처를 닦고 있었습니다. 포졸들이 들이닥치자 그는 놀라 일어섰습니다. 무슨 일이십니까? 포졸이 차가운 목소리로 말했습니다. 왕의 산을 파헤쳤다는 죄로 잡아간다. 춘복은 당황한 얼굴로 서돌을 바라봤습니다. 이장님, 제가 그런 일을 꾸몄다고 하셨습니까? 서돌이 냉정하게 말했습니다. 내가 물기를 건드리면 관의 논이 마른다. 그건 나라의 곡식을 해치는 일이지. 그 죄로도 충분하다. 춘복이 분노를 삼키며 말했습니다. 이장님, 전 나라를 해치려 한 것이 아닙니다. 죽어가는 백성을 살리려 한 것입니다. 서돌은 비웃으며 대꾸했습니다. 백성이 살면 누가 나를 따르겠나. 세상은 착한 마음으로 굴러가지 않는다. 춘복. 그 말이 끝나자 포졸이 백점이의 목에 밧줄을 걸었습니다. 백점이가 크게 울며 몸을 흔들자 포졸이 뒤로 밀려 넘어졌습니다. 그러자 서돌이 소리쳤습니다. 이놈이 미쳤다. 짐승이 사람을 해치려 한다. 더 세게 묶어라. 춘복이 다급하게 외쳤습니다. 멈추시오. 이 녀석은 싸움소였지만 지금은 밭을 가는 순한 짐승입니다. 포졸이 말을 듣지 않고 몽둥이로 백점이를 내리쳤습니다. 쇠가 부딪히는 둔탁한 소리와 함께 백점이가 무릎을 꿇었습니다. 그 눈동자에서 눈물이 흘렀습니다. 춘복은 그 모습을 보고 온몸이 떨렸습니다. 제발 그만두시오. 그 아이는 죄가 없습니다. 포졸이 코웃음을 치며 말했습니다. 짐승의 아이라니 이놈이 더 미쳤구먼. 서돌은 그 광경을 보며 피식 웃었습니다. 이제 마을 사람들도 알겠지. 누가 미친 자이고 누가 권력자인지. 포졸들이 떠난 뒤 백점이는 피투성이가 된 채 마당에 주저앉았습니다. 춘복은 눈물로 그 상처를 닦아주었습니다. 그의 손끝은 떨렸고 눈가엔 분노와 절망이 섞여 있었습니다. 춘복이 떨리는 목소리로 말했습니다. 백점아, 세상이 널 짐승으로만 보지만 난 알아. 넌 사람보다도 의리가 있는 놈이야. 이 가뭄이 끝나면 우리가 해낼 거야. 백점이는 천천히 고개를 들었습니다. 그 눈빛엔 다시금 싸움소였던 시절의 불꽃이 잠시 스쳤습니다. 그 불꽃은 잠깐이었지만 춘복은 그것이 마지막 희망처럼 느껴졌습니다. 그날 밤 서돌은 관청으로부터 전가를 받았습니다. 춘복을 곧 잡아들이라. 영모의 증거를 확보할 때까지 감시를 계속하라. 서돌은 서늘한 미소를 지으며 편지를 접었습니다. 좋다. 이제 완전히 끝내주지. 창문 너머로 달빛이 비쳤고 멀리서 백점이의 낮고 묵직한 울음이 들려왔습니다. 그 소리는 산을 울리고 마을의 지붕을 흔들었습니다. 그 울음에는 고통보다 깊은 결의가 담겨 있었습니다. 밤이 깊었습니다. 별빛이 희미하게 번지는 마당 한가운데 백점이는 피투성이 몸을 웅크린 채 누워 있었습니다. 살결은 터지고 피가 굳어 털이 엉겨붙어 있었습니다. 춘복은 초라한 등잔불 하나를 켜고 그 옆에 무릎을 꿇었습니다. 그는 말없이 그릇에 물을 받아 백점이의 상처를 닦았습니다. 손이 닿을 때마다 소의 몸이 미세하게 떨렸지만 울음 한 번 내지 않았습니다. 춘복의 눈가에서 눈물이 흘러내렸습니다. 그는 떨리는 입술로 말했습니다. 백점아, 이 세상이 내 고통을 알아줄까? 이 세상이 너 같은 짐승의 눈물에 귀 기울이기나 할까? 백점이는 대답하듯 코로 짧게 숨을 내쉬었습니다. 그 숨소리는 낮았지만 묵직했고
마치 아직 끝나지 않았다. 고 말하는 듯 했습니다. 춘복이 잠시 손을 멈추고 백점이의 눈을 바라봤습니다. 그 눈동자는 고요했지만 그 안엔 강물이 흐르는 듯 했습니다. 한때 싸움판에서 수많은 적을 쓰러뜨리던 싸움소의 눈빛이었습니다. 그러나 그 눈빛은 이제 분노가 아니라 참음과 결심으로 채워져 있었습니다. 춘복이 다짐하듯 말했습니다. 좋다. 우리가 다시 일어나자. 이 세상에 보여주자. 싸움이 아닌 힘이 어떤 건지. 그는 마당에 남은 집단을 태워 불빛을 밝혔습니다. 불빛에 비친 백점이의 몸은 커다란 그림자를 만들었습니다. 그 그림자는 마치 사람의 형상처럼 보였습니다. 춘복은 그 모습을 보고 잠시 멈춰 섰습니다. 하늘이 우리를 버리지 않았구나. 그날 밤 마을 사람 몇이 몰래 춘복의 집 앞을 지나다 낮게 울리는 소 울음을 들었습니다. 저 소가 아직도 살아있단 말이야? 살아있대도 내일이면 또 잡혀가겠지. 그들은 안쓰러워하면서도 두려움에 그 집을 피했습니다. 이튿날 새벽 춘복은 다시 물그릇을 들고 백점이 곁에 앉았습니다. 백점이는 고개를 숙인 채 숨을 고르게 내쉬었습니다. 춘복은 조용히 말했습니다. 내가 약초를 구해올게. 산속의 늪가에 피는 청록은이라면 상처에 약이 된다 하더라. 백점이는 천천히 고개를 들었습니다. 그 눈빛엔 믿음이 담겨 있었습니다. 춘복은 삿갓을 눌러쓰고 산길로 향했습니다. 그의 손에는 낡은 바가지와 허름한 헝겊 한 조각이 들려 있었습니다. 서돌의 감시가 두려웠지만 마음은 단단했습니다. 그가 돌아왔을 땐 해가 뉘엿뉘엿 넘어가고 있었습니다. 손에는 피가 묻은 약초 뿌리가 들려 있었습니다. 그는 약초를 찧어 백점이의 상처 위에 얹었습니다. 백점이는 아픈 듯 몸을 살짝 떨었지만 이내 가만히 있었습니다. 춘복은 손끝으로 그 약을 누르며 속삭였습니다. 내 몸이 회복되면 다시 산으로 가자. 저 벽을 열 때까지 난 포기하지 않겠다. 백점이는 고개를 숙였다가 천천히 들며 낮게 울었습니다. 그 울음은 밤 공기를 타고 멀리 퍼져나갔습니다. 달빛이 흘러내리는 그 순간 춘복은 그 소리를 들으며 눈을 감았습니다. 이건 단순한 싸움이 아니야. 우린 생명을 살리는 싸움을 하는 거야. 그날 밤 서돌은 관청에서 보낸 두 번째 편지를 받고 입가에 미소를 지었습니다. 놈이 아직도 산을 향해 기웃거린다고? 좋아. 이번엔 진짜 끝장을 내야겠군. 창밖에서 바람이 불고 마른 나뭇잎이 스쳤습니다. 멀리서 다시 한번 백점이의 울음이 들려왔습니다. 그 울음은 단순한 소리가 아니라 무언가 깨어나는 예고처럼 들렸습니다. 며칠이 지나자 마을에는 이상한 기운이 돌기 시작했습니다. 가뭄은 여전했지만 밤마다 석벽 근처에서 물 흐르는 소리를 들었다는 말이 돌았습니다. 누군가는 춘복이의 소가 산을 울린다더라 하고 또 다른 이는 그 소의 울음에 땅이 떨렸다 고 말했습니다. 사람들의 눈빛에는 희망과 두려움이 섞여 있었습니다. 정말 벽 뒤에 물이 있다면 살 수 있을지도 몰라. 하지만 이장 서돌이 가만히 있겠어? 그 말들은 낮게 흘러다니다 어느새 마을 전체를 둘로 갈라놓았습니다. 하나는 춘복을 믿는 이들이었습니다. 그 농부는 거짓을 말하지 않아. 그의 소가 물을 느꼈다잖아. 다른 하나는 두려움에 서돌의 편에 선 이들이었습니다. 관가에서 명이 내려왔어. 괜히 말려들었다가 다 같이 잡혀가면 어쩌겠어. 서돌은 그 틈을 놓치지 않았습니다. 그는 일부러 마을 사람들을 모아놓고 큰 소리로 말했습니다. 벽 뒤의 물길은 왕의 논으로 이어진 곳이요. 거길 건드리면 이 마을은 역적의 땅이 됩니다. 춘복은 미친 자요.
그놈 따라다니면 같이 망할 거요. 사람들은 웅성거렸습니다. 그래도 그가 아니었으면 이미 절망했을 텐데. 희망이 죄가 되면 세상은 누가 살아가나. 그러나 서돌의 눈빛은 냉철했습니다. 그는 속으로 중얼거렸습니다. 희망은 가장 위험한 불씨지. 불씨는 꺼야 한다. 그날 밤 춘복은 백점이와 함께 다시 석벽 앞에 섰습니다. 하늘엔 구름이 없었고 달빛이 돌벽을 희미하게 비추었습니다. 백점이는 조용히 벽을 바라보며 숨을 고르게 내쉬었습니다. 춘복은 손바닥으로 벽을 짚었습니다. 이끼 사이에서 차가운 물기가 느껴졌습니다. 그는 놀라며 말했습니다. 백점아, 물이 더 가까워졌어. 백점이는 낮게 울며 벽을 향해 발을 구르듯 밟았습니다. 그 순간 돌틈에서 물방울 하나가 떨어졌습니다. 춘복은 그것을 두 손으로 받아보았습니다. 차고 투명한 물이었습니다. 살았다. 그의 눈가에서 눈물이 흘렀습니다. 이튿날 그 이야기가 마을에 퍼졌습니다. 정말 물이 흘러나왔대. 거짓이 아니었구나. 서돌은 그 소식을 듣자마자 얼굴이 붉어졌습니다. 그놈이 또 일을 벌였군. 그는 분노에 찬 목소리로 포조를 불렀습니다. 오늘 밤 그놈을 막지 못하면 너희 목이 날아갈 줄 알아라. 밤이 되자 서돌의 신복들이 산길에 숨어들었습니다. 그들은 석벽으로 가는 길목에 밧줄을 메고 춘복을 잡으려 했습니다. 그러나 그 시각 춘복은 이미 백점이와 함께 산의 반대쪽 비탈길을 따라 올라가고 있었습니다. 바람이 세차게 불었고 흙먼지가 흩날렸습니다. 춘복은 숨을 몰아쉬며 말했습니다. 오늘 밤만은 반드시 벽을 열어야 한다. 백점이는 숨을 고르며 벽 앞에 섰습니다. 그 몸은 아직 다 낫지 않았지만 눈빛만큼은 다시 싸움소의 그것이었습니다. 그때 바위 틈에서 또다시 물방울이 떨어졌습니다. 춘복은 놀라서 손을 뻗었습니다. 그러나 물방울은 손끝에서 스며들며 사라졌습니다. 그는 깊은 숨을 내쉬며 중얼거렸습니다. 하늘은 다 듣고 있겠지. 우리가 진심이라면 언젠가 열릴 거야. 멀리서 번개가 한 줄기 스쳤습니다. 구름 한 점 없던 하늘에서 갑자기 천둥이 울렸습니다. 백점이는 고개를 들고 낮게 울었습니다. 그 울음은 벽을 타고 퍼져나가 산속의 나무들 사이로 메아리 쳤습니다. 그 순간 서돌의 신복들이 숨어있던 곳에서 몸을 움츠렸습니다. 저 짐승, 정말 귀신 들린 게 아닐까? 새벽녘 춘복은 흙 묻은 손으로 백점이의 목을 감싸 안으며 말했습니다. 백점아, 사람들은 널 짐승이라 부르지만 하늘은 알고 있을 거야. 넌 싸움을 잊은 게 아니라 힘을 기다리고 있었지. 백점이는 조용히 숨을 내쉬며 그의 손에 머리를 기댔습니다. 멀리서 산새가 울었고 돌벽 틈 사이에서 희미하게 맺힌 물방울이 새벽 햇살에 반짝였습니다. 그 작은 빛은 마치 무언가가 곧 깨어날 조짐처럼 보였습니다. 마을 공기는 점점 눅눅해졌습니다. 춘복과 백점이가 지친 기색으로 집으로 돌아왔습니다. 하지만 사람들의 마음은 여전히 메말라 있었습니다. 춘복이 석벽에서 물방울을 본 날 이후 마을 사람들의 입에서는 희망과 불안이 함께 흘러나왔습니다. 누군가는 춘복을 영웅이라 불렀고 누군가는 이장 서돌이 가만히 있지 않을 것이다. 라며 고개를 저었습니다. 그 말은 사실이었습니다. 서돌은 밤마다 불안한 잠을 이루지 못했습니다. 그의 머릿속에는 백점이의 눈빛이 자꾸 떠올랐습니다. 늙은 싸움소 주제에 어찌 나를 흔드는가. 그는 등잔불을 바라보다가 잔을 던졌습니다. 잔이 깨지며 소리가 울렸고 하인들이 놀라 몸을 웅크렸습니다. 서돌이 차갑게 말했습니다. 오늘 밤 춘복의 집에 불을 질러라.
그놈이 가진 희망도 그놈의 소도 함께 태워버려라. 하인들이 두려운 눈빛으로 물었습니다. 정녕 사람 사는 집에 불을 지르시려 하옵니까? 서돌은 눈썹을 치켜 올리며 냉소했습니다. 그놈이 살면 내가 죽는다. 선택은 하나뿐이다. 그날 밤 마을은 적막했습니다. 달빛이 초가의 지붕을 희미하게 비추고 백점이는 마당 한가운데 서 있었습니다. 춘복은 피곤에 지쳐 잠들어 있었고 그 옆에는 아직 마르지 않은 약초 냄새가 퍼지고 있었습니다. 그때 바람 끝에서 낯선 발자국 소리가 들렸습니다. 어둠 속에서 서돌의 하인들이 다가와 기름이 묻은 헝겊을 초가 벽에 붙였습니다. 순식간에 불길이 치솟았습니다. 타올라라, 다 태워버려라. 서돌의 하인이 중얼거리며 불씨를 던졌습니다. 붉은 불빛이 하늘로 피어오르고 연기가 마을을 뒤덮었습니다. 백점이는 고개를 번쩍 들었습니다. 그의 눈동자에 불길이 비쳤습니다. 이내 거대한 울음소리가 터졌습니다. 그 울음은 산을 울렸고 마을 사람들을 잠에서 깨웠습니다. 춘복이 놀라 눈을 떴습니다. 불길이 지붕을 삼키고 있었습니다. 백점아! 춘복이 다급하게 외쳤습니다. 그 순간 백점이는 밧줄을 몸으로 끊고 불 속으로 뛰어들었습니다. 불덩이가 등 위로 떨어졌지만 그는 멈추지 않았습니다. 백점이는 불길 속에서 집단을 밀어내고 춘복의 방 문짝을 부수었습니다. 춘복이 기침을 하며 나왔고 백점이는 머리로 그를 밀어 밖으로 내보냈습니다. 불길 속에서 그의 눈은 싸움소 시절의 불꽃으로 번졌습니다. 춘복은 눈물을 흘리며 외쳤습니다. 나와. 이제 됐다. 백점아. 하지만 백점이는 집 안으로 다시 들어갔습니다. 안쪽에는 아직 타지 않은 쌀자루가 놓여 있었습니다. 그는 입으로 자루를 물고 다시 나왔습니다. 불길이 몸에 옮겨 붙었고 털이 타들어갔습니다. 춘복은 소리쳤습니다. 그만, 내 목숨이 먼저다. 백점이는 마지막 힘을 다해 자루를 밀어내더니 마당 한가운데 무릎을 꿇었습니다. 불길이 꺼져갈 때 그의 몸에서 희미한 김이 피어올랐습니다. 마을 사람들이 몰려왔습니다. 서돌도 그 뒤를 따랐습니다. 사람들은 탄 집터 앞에서 숨을 죽였습니다. 백점이는 검게 그을린 채 쓰러져 있었고 춘복은 그 앞에서 울부짖고 있었습니다. 넌 사람보다 사람 같구나. 사람은 널 버렸는데 넌 사람을 살렸구나. 서돌은 그 광경을 보고도 얼굴을 굳혔습니다. 그의 마음속에는 두려움이 번졌습니다. 저 손은 그냥 짐승이 아니야. 그는 그 생각을 털어내려 애써 웃으며 말했습니다. 참으로 쓸모없는 짐승이군. 밭도 못 갈 녀석이 불이나 끄다 죽다니 어이없어라. 하지만 그 말이 끝나기도 전에 백점이가 고개를 천천히 들었습니다. 불에 그을린 눈동자에서 빛이 번졌습니다. 마치 마지막 불씨가 깨어나는 듯 했습니다. 서돌은 그 눈빛에 잠시 얼어붙었습니다. 불길이 꺼진 새벽, 마당은 재로 덮여 있었고 공기는 타버린 냄새로 가득했습니다. 춘복은 백점이의 상처 위에 젖은 헝겊을 얹으며 말했습니다. 내가 불을 삼켰구나 하지만 아직 끝나지 않았다. 백점이는 숨을 거칠게 내쉬며 고개를 살짝 끄덕였습니다. 그 눈빛에는 여전히 강한 생기가 남아 있었습니다. 멀리서 새벽 바람이 불었고 산 아래의 석벽이 희미한 빛을 반사했습니다. 불길이 지나간 자리에서 새로운 기운이 일어나는 듯 했습니다. 백점이는 천천히 고개를 들어 그 방향을 바라보았습니다. 그 시선 끝에는 물길의 조용한 울림이 들리는 석벽이 있었습니다. 불이 꺼진 뒤 마을은 침묵 속에 잠겼습니다. 춘복의 집은 완전히 타버렸고 남은 것은 재와 검게 그을린 돌무더기 뿐이었습니다. 서돌은 사람들 앞에서 자업자득이다.
영모를 꾀하다 하늘의 벌을 받았지. 라며 냉소했지만 그 말을 믿는 사람은 많지 않았습니다. 불길 속에서 사람을 구한 짐승의 이야기는 벌써 온 마을에 퍼지고 있었습니다. 춘복은 그날 이후 한동안 말을 잃었습니다. 그는 집터 앞에 앉아 하루 종일 하늘만 바라봤습니다. 그 곁에서 백점이는 상처투성이 몸을 이끌고 조용히 누워 있었습니다. 살아있는 게 신기할 만큼 고통스러운 몸이었지만 그 눈빛에는 여전히 불씨가 남아 있었습니다. 춘복이 낮게 그러나 단단한 목소리로 말했습니다. 백점아, 이제 우리 둘만 남았구나. 집도 곡식도 사람의 믿음도 모두 사라졌지만 하늘이 남긴 벽 하나만은 아직 있다. 그의 말에 백점이는 천천히 고개를 들었습니다. 피로 얼룩진 눈이 빛을 받아 반짝였습니다. 춘복은 일어나 지게에 작은 삽과줄을 걸었습니다. 그는 마지막으로 집터를 돌아봤습니다. 이제 여길 떠나야겠구나. 저 벽을 열지 못하면 우리의 삶은 아무 의미도 없어. 그리고 새벽 춘복과 백점이는 조용히 산길을 올랐습니다. 풀잎 끝에는 이슬이 맺혀 있었고 그 위로 피냄새 섞인 바람이 스쳤습니다. 백점이의 걸음은 느렸지만 단단했습니다. 그의 숨결 하나하나가 산을 울렸습니다. 석벽에 다다르자 춘복은 흙에 무릎을 꿇고 두 손을 모았습니다. 하늘이시여, 죄인 춘복이 간청드립니다. 이 짐승의 힘을 벌하지 마시고 이 마을의 물길만은 열어주소서. 그는 백점이의 목줄을 풀었습니다. 백점이는 한동안 벽을 바라보다가 조용히 머리를 숙였습니다. 그의 어깨는 아직 상처로 뒤덮여 있었지만 그 눈빛은 더 이상 늙은 싸움소의 눈빛이 아니었습니다. 그건 살아있는 모든 생명을 품은 자의 눈빛이었습니다. 춘복이 떨리는 목소리로 말했습니다. 백점아, 이젠 숨기지 마라. 그 싸움의 힘, 이제는 사람을 살리는 데 써야 한다. 백점이는 낮게 울었습니다. 그 울음은 땅을 울리고 벽을 울렸습니다. 바람이 멎고 산이 고요해졌습니다. 춘복은 두 손을 벽에 대고 속삭였습니다. 이 벽이 열리면 마을이 삽니다. 우리의 이름이 사라져도 그 물은 남겠지요. 그때 벽 위로 번개가 한 줄기 스쳤습니다. 하늘은 맑았지만 천둥 소리가 메아리 쳤습니다. 백점이가 천천히 고개를 들고 벽 앞으로 다가갔습니다. 그는 코로 돌벽을 밀더니 첫 번째로 힘껏 머리를 들이받았습니다. 쿵! 거대한 울림이 산속으로 번졌습니다. 춘복이 놀라 외쳤습니다. 그만해. 내 몸이 더 상한다. 하지만 백점이는 멈추지 않았습니다. 두 번째, 벽틈 사이에서 흙먼지가 떨어졌습니다. 돌의 틈새가 조금 벌어지며 이끼가 떨어졌습니다. 세 번째, 백점이는 온몸에 힘을 실어 벽에 들이받았습니다. 피가 이마에서 흘러내렸지만 그는 멈추지 않았습니다. 춘복이 울먹이며 말했습니다. 이제 그만하자. 내가 다치면 나는. 그의 목소리는 울음으로 젖어 있었습니다. 그러나 백점이는 마지막으로 고개를 높이 들더니 하늘을 향해 길게 울었습니다. 그 울음은 천둥처럼 퍼져나갔습니다. 그리고는 네 번째로 벽을 들이받았습니다. 그 순간 벽 안쪽에서 둔탁한 소리와 함께 무언가 터지는 듯한 진동이 일어났습니다. 춘복이 눈을 크게 떴습니다. 바위 틈 사이에서 물 한 줄기가 솟구쳤습니다. 물은 처음엔 실처럼 가늘었지만 이내 땅을 파고 흘러내리며 작은 냇물처럼 퍼져나갔습니다. 춘복은 두 손으로 그 물을 받아 마셨습니다. 살았다, 우리 마을이 살았다. 그의 눈에서 눈물이 터져 나왔습니다. 백점이는 벽 앞에 서서 조용히 그 물을 바라봤습니다. 숨이 거칠게 들이쉬어졌고 몸이 미세하게 떨렸습니다.
하지만 그의 얼굴엔 이상하리만큼 평온한 빛이 감돌았습니다. 그는 자신이 해내야 할 일을 끝낸 듯 했습니다. 그 시각 마을 아래쪽에서는 새벽 안개 속으로 물길이 흘러들어가고 있었습니다. 마른 논바닥이 젖고 아이들이 물에 발을 담그며 환하게 웃었습니다. 사람들은 모두 한마음으로 외쳤습니다. 살았다. 물이 돌아왔다. 그 물은 점점 불어나 마을의 중심까지 흘렀습니다. 누군가가 중얼거렸습니다. 저건 하늘이 연물이 아니라 사람과 짐승이 연물이야. 춘복은 벽 앞에서 무릎을 꿇고 백점이의 어깨에 손을 얹었습니다. 그의 손에는 피와 물이 함께 묻었습니다. 이제 됐다, 백점아. 넌 싸움을 끝내고 생명을 남겼다. 백점이는 눈을 감았습니다. 달빛이 그 위로 내렸고 석벽 틈에서 흘러나온 물이 그의 발밑을 천천히 감쌌습니다. 그 물은 따뜻했습니다. 마치 하늘이 두 생명을 위로하듯이. 밤이 물러가고 새벽빛이 산을 덮었습니다. 안개가 석벽 주위를 감싸며 은빛으로 번졌고 벽 틈에서는 끊임없이 물이 흘러나왔습니다. 그 물은 바위를 타고 내려와 산비탈의 마른 풀을 적시고 마을로 향하는 작은 개울을 만들었습니다. 춘복은 아직도 벽 앞에 무릎을 꿇은 채 있었습니다. 손바닥에는 피가 배어 있었고 얼굴에는 눈물과 물방울이 뒤섞여 있었습니다. 백점이는 벽 앞에 누워 있었습니다. 숨은 거칠었지만 그 눈동자엔 평온이 서려 있었습니다. 춘복이 울음 섞인 목소리로 말했습니다. 살았어, 우리가 해냈어, 백점아. 이제 마을이 다시 숨을 쉬게 됐어. 백점이는 눈을 감은 채 코로 짧게 숨을 내쉬었습니다. 그 숨소리가 마치 대답처럼 들렸습니다. 마을 아래에서는 이미 물이 퍼지고 있었습니다. 아이들이 달려나와 발을 담그며 소리쳤습니다. 물이다. 물이 흘러와요. 논두렁마다 물줄기가 흘러들며 굳어있던 흙이 풀어지고 벼가 고개를 들었습니다. 사람들은 하나둘 모여 산을 바라보며 합장했습니다. 하늘이 도왔다. 아니, 춘복이와 그 소가 해냈다. 그들 중 누군가는 서럽게 울었습니다. 사람보다 짐승이 먼저 마을을 살렸구나. 그 소식을 들은 서돌은 얼굴이 창백해졌습니다. 그는 허둥지둥 말을 타고 산으로 올라갔습니다. 포졸들이 뒤따랐습니다. 이장님, 물이 터졌다 하옵니다. 터지면 안 돼. 그 물길은 관의 땅으로 이어진다. 서돌은 이를 악물며 고개를 들었습니다. 산에 도착했을 때 이미 석벽은 절반이 무너져 있었습니다. 바위 사이로 물이 쏟아져 나왔고 그 앞에서 춘복이 백점이를 끌어안고 있었습니다. 서돌은 그 광경을 보고 말을 멈췄습니다. 춘복이 서돌을 향해 일어섰습니다. 얼굴엔 피와 흙이 뒤섞여 있었지만 눈빛은 또렷했습니다. 춘복이 차갑게 말했습니다. 이장님, 하늘이 물을 열었습니다. 그 벽은 왕의 땅이 아니라 백성의 목숨이었습니다. 서돌은 비웃으며 대답했습니다. 하늘이 백성을 위한다고 믿느냐? 너희 같은 미물이 무슨 자격으로 하늘을 입에 담느냐? 그 말이 끝나기도 전에 석벽이 다시 한번 요란한 소리를 냈습니다. 커다란 돌덩이가 무너지고 그 사이로 더 큰 물줄기가 폭포처럼 쏟아졌습니다. 서돌은 놀라 말을 뒤로 몰았습니다. 그 물은 순식간에 그들의 발밑을 덮었습니다. 포졸들이 외쳤습니다. 이장님, 물이. 서돌은 말을 돌리려 했지만 진흙에 말발굽이 빠졌습니다. 그는 결국 진흙탕에 넘어져 온몸이 젖었습니다. 춘복은 물속에 무릎을 꿇고 외쳤습니다. 이 물이 죄를 씻어줄 겁니다. 이건 하늘의 심판이 아니라 사람의 눈물로 열린 길입니다. 그 말에 서돌은 얼굴을 찡그리며 고개를 돌렸습니다. 하지만 그 순간
산 위에서 관청의 관리들이 말을 타고 내려왔습니다. 그들은 서돌의 장계를 들고 있었습니다. 관리가 냉정하게 말했습니다. 이장 서돌, 내 장계에 거짓이 가득하다. 세금을 빼돌리고 백성을 속였다는 증언이 나왔다. 서돌은 얼굴이 하얗게 질렸습니다. 저는 그저 나라의 명을 따랐을 뿐이요. 관리는 차갑게 대답했습니다. 나라의 명이 아니라 탐욕의 명을 따른 것이다. 포졸들이 서돌의 양팔을 붙잡았습니다. 그는 버둥대며 외쳤습니다. 이놈 춘복이, 내가 나를 망쳤구나. 춘복은 대답하지 않았습니다. 그의 시선은 오직 백점이를 향해 있었습니다. 벽에서 흘러나온 물은 이제 산 아래까지 거센 흐름을 이루고 있었습니다. 하늘에 떠오른 햇살이 물 위에 반사되어 황금빛으로 번졌습니다. 그 빛이 백점이의 이마 위로 내려앉았습니다. 춘복이 손으로 그 머리를 쓰다듬으며 말했습니다. 백점아, 내가 벽을 열었다. 너는 싸움소로 태어났지만 결국 생명을 살린 소가 되었구나. 백점이는 조용히 눈을 감았습니다. 숨결이 점점 느려졌고 그의 몸이 천천히 물 위로 기울었습니다. 춘복은 눈을 감은 채 그 몸을 부둥켜 안았습니다. 이제 쉬어라. 내 힘은 모두가 기억할 것이다. 마을 사람들은 산 아래에서 그 광경을 바라봤습니다. 누군가는 울었고 누군가는 절을 올렸습니다. 그 물은 마을의 중심까지 흘러 사람들의 밥과 논을 다시 적셨습니다. 그날 이후로 사람들은 그 물길을 백점샘이라 불렀습니다. 새벽빛이 완전히 퍼질 때쯤 춘복은 물 위에 비친 하늘을 바라보며 속삭였습니다. 백성의 눈물은 결국 길이 됩니다. 너의 힘은 하늘보다 깊었구나, 백점아. 그 순간 바람이 불고 석벽 위로 햇살이 부서지듯 내리비쳤습니다. 그 빛은 마치 하늘이 미소 짓는 듯 했습니다. 며칠 후 마을에는 더 이상 먼지가 일지 않았습니다. 석벽에서 흘러나온 물은 골짜기를 따라 논마다 스며들었고 마른 흙은 부드럽게 풀어졌습니다. 사람들은 삽을 들고 논을 고르며 서로를 바라봤습니다. 물이 이렇게 따뜻할 줄이야. 하늘도 춘복이 편이었어. 그들의 눈에는 오랜만에 생기가 돌았습니다. 마을로 내려온 관청의 관리들은 조사를 시작했습니다. 그들은 서돌의 장부를 열어보았고 거기엔 백성 이름 옆마다 이상한 표시가 적혀 있었습니다. 관리 하나가 눈을 좁히며 말했습니다. 이건 곡식 도둑의 흔적이다. 가난한 백성에게서 빼앗은 것을 관에 바친 것이로군. 다른 관리가 고개를 끄덕였습니다. 이런 자를 이장이라 부르다니 백성들이 얼마나 고통스러웠겠는가. 서돌은 포승줄에 묶여 관청으로 끌려갔습니다. 그는 여전히 고개를 들고 발버둥쳤습니다. 나는 관의 명을 따른 것이요. 백성들이 벽을 파헤쳐 역모를 꾸민 것이요. 그러나 관리가 냉정히 말했습니다. 거짓은 물 위에선 오래 숨지 못한다. 하늘도 땅도 백성도 이미 알고 있다. 그 말에 서돌은 말을 잃었습니다. 물소리가 가까이서 들려왔습니다. 그는 고개를 돌렸습니다. 멀리 산 아래 백점이의 무덤이 눈에 들어왔습니다. 그의 표정이 잠시 흔들렸습니다. 짐승 한 마리가 사람보다 더 큰 일을 했단 말인가. 그의 눈이 붉게 흔들렸지만 이내 고개를 숙이고 끌려갔습니다. 며칠 뒤 관청의 명으로 서돌의 집 창고가 열렸습니다. 그 안에는 백성들에게서 빼앗은 곡식 자루가 산더미처럼 쌓여 있었습니다. 관리는 그 곡식을 모두 마을 사람들에게 나눠주라 명했습니다. 사람들은 눈물을 흘리며 곡식 자루를 나눴습니다. 이게 백점이의 피가 만든 곡식이구나. 저 벽이 열리지 않았다면 우린 다 굶어 죽었을 거야. 춘복은 마을 사람들과 함께 논둑에 섰습니다. 그의 얼굴은 많이 상했지만
눈빛만큼은 맑았습니다. 백성들이 춘복에게 절을 올렸습니다. 우릴 살려주셔서 감사합니다. 춘복은 고개를 저었습니다. 살린 건 저도 하늘도 아닙니다. 늙은 소 하나의 마음이었습니다. 그는 마을 끝으로 걸어가 백점이의 무덤 앞에 무릎을 꿇었습니다. 무덤 위에는 사람들의 손으로 올려둔 흰 꽃이 가득했습니다. 춘복이 조용히 말했습니다. 너의 힘은 싸움이 아닌 희생으로 남았구나. 사람들이 그걸 잊지 않게 할게. 이 마을은 이제 내가 지킨 곳이야. 바람이 불고 무덤 위에 흰 꽃잎이 하늘로 흩날렸습니다. 그 향기 속에서 물소리가 들렸습니다. 그 소리는 마치 백점이의 숨결 같았습니다. 며칠 후 관청의 관리가 춘복을 찾아와 말했습니다. 왕께 보고가 올라갔습니다. 이번 물길의 공을 높이 사셨습니다. 허나 그대의 이름은 장부에 올리지 않았습니다. 춘복이 미소를 지으며 대답했습니다. 이 일은 이름으로 남을 일이 아닙니다. 그저 물길만 흐르면 됩니다. 관리가 고개를 숙였습니다. 하늘이 그대의 마음을 기억하길 바랍니다. 그는 말을 타고 떠났고 춘복은 다시 무덤 앞에 앉았습니다. 저녁 노을이 산허리를 붉게 물들였습니다. 물은 여전히 흘렀고 그 위로 백점이의 그림자가 비치는 듯 했습니다. 춘복은 손을 모아 절을 올렸습니다. 사람은 늙으면 힘을 숨기지만 너는 끝까지 그 힘으로 세상을 살렸구나. 하늘이 내 혼을 거두면 그 물길이 너의 길이 되겠지. 물 위로 노을빛이 번지며 석벽 아래 작은 무지개가 피어올랐습니다. 춘복은 그 빛을 바라보며 미소를 지었습니다. 백점아, 이제 하늘로 가거라. 그곳에서도 물길을 지켜다오. 세월이 흘렀습니다. 산을 덮던 가뭄의 바람은 더 이상 불지 않았고 청송리의 들판은 해마다 푸르게 물들었습니다. 봄마다 논두렁에는 개울물이 넘쳐 흘렀고 아이들은 물장구를 치며 웃었습니다. 사람들은 물이 흘러나온 그 샘을 백점샘이라 불렀습니다. 샘 옆에는 돌무덤이 하나 있었고 그 위에는 언제나 흰 들꽃이 피었습니다. 아무도 심지 않았는데 해마다 그 자리에 꽃이 다시 피어났습니다. 춘복은 그 무덤 곁에 작은 초막을 짓고 살았습니다. 사람들은 그를 샘 지키는 노인이라 불렀습니다. 그는 밭에 일손이 부족한 집을 도우며 살았고 해마다 봄이 오면 아이들에게 백점이의 이야기를 들려주었습니다. 춘복이 아이들을 둘러보며 말했습니다. 옛날에 싸움소였던 백점이라는 소가 있었단다. 그 녀석은 싸움을 멈추고 사람을 살리기로 마음먹었지. 벽을 부순 것도 물을 연 것도 다 그 녀석의 마음이었단다. 아이 하나가 눈을 반짝이며 물었습니다. 정말 소가 벽을 부쉈어요? 춘복은 미소를 지으며 대답했습니다. 그래, 하지만 그건 머리로 친 게 아니란다. 마음을 다해 부쉈지. 세상의 어떤 벽이든 진심 앞에선 무너지게 마련이야. 아이들은 조용히 고개를 끄덕였습니다. 바람이 불어와 샘물을 흔들었습니다. 그 물결 위로 햇살이 부서지며 반짝였습니다. 아이들은 물에 손을 담그며 환하게 웃었습니다. 그 웃음이 번져나가 마을에 따뜻한 기운이 퍼졌습니다. 그해 겨울, 눈이 많이 내렸습니다. 춘복은 초막 안에서 조용히 누워 있었습니다. 몸은 쇠약했지만 눈빛은 여전히 맑았습니다. 창문 밖으로 들려오는 물소리에 그는 미소 지었습니다. 백점아, 내 물소리가 여전하구나. 이제 그 물이 내 귀에 닿는 마지막 날이겠지. 그는 천천히 몸을 일으켜 밖으로 나갔습니다. 하얀 눈 위로 발자국이 남았습니다. 백점샘 옆에 다다른 그는 무덤 앞에 무릎을 꿇었습니다. 눈송이가 그의 어깨 위에 내려앉았습니다. 춘복이 나직하게 말했습니다. 넌 싸움소로 태어났지만 하늘이 널 사람으로 기억하게 했구나.
내가 가더라도 이 물길은 끊기지 않게 해다오. 그는 손을 샘물에 담갔습니다. 물은 여전히 따뜻했습니다. 그 따스함이 손끝에서 가슴까지 번졌습니다. 춘복은 눈을 감은 채 고개를 숙였습니다. 눈보라 속에서도 그의 입가에는 잔잔한 미소가 번졌습니다. 그날 새벽 마을 사람들은 백점샘 곁에서 조용히 잠든 춘복을 발견했습니다. 그의 얼굴은 평온했고 손끝은 여전히 샘물을 쥐고 있었습니다. 샘물 위에는 희미한 물결이 돌았고 그 물결은 마치 그의 숨결처럼 잔잔했습니다. 그 후로 매년 봄이 오면 사람들은 백점샘 앞에 모여 제를 올렸습니다. 농부들은 물을 한 바가지 떠서 논에 뿌리며 말했습니다. 이건 백점이와 춘복의 물이다. 아이들은 샘 앞에서 흰 돌을 던지며 소원을 빌었습니다. 거짓이 없는 마음으로 살게 해주세요. 바람이 불면 샘물 위에 작은 파문이 번졌습니다. 사람들은 그것을 백점이의 숨결이라 불렀습니다. 햇살이 퍼지면 그 물은 언제나 은빛으로 반짝였습니다. 백성들은 믿었습니다. 그 물이 마르는 날이 오지 않는 한 정직한 마음과 진심의 힘은 세상 어디에서도 사라지지 않을 거라고. 그리하여 싸움을 멈추고 사람을 살린 늙은 황소의 이야기는 세월이 흘러도 마을마다 전해졌습니다. 사람들은 아이들에게 늘 이렇게 가르쳤습니다. 진짜 힘은 남을 이기는 데 있지 않다. 남을 살리는 데 있다.